Saksakni nogono chwngpherang kusubjagwi thwikha 60 umorni khoroksa chakrajwk, bini mung Basana Debnath. Abo hai kheno bihikno khosanani thangwi chwngpherang kusubjagwi sako dukhu mankha bini bwsai Rakhal Debnath. Patimung Telemura thanani Koroilwng Sishu Bihar amchaio. Patimungo saimankha Koroilwng Sishu Bihar 2 nong ward amchaini tongnai Rakhal Debnathni bihik Basna Debnath nogo chwngpherang kwrwi hwnwi tamo wngkha hwnwi nokni chwngpherang linglain nainani thangwino chwngpherang kusubjagwi thwimani koktwma. Patimungno nugwi bwsaini chirikmani khorang khwnawino patimung thaio nokni borok tei amchaini lukurok phai sokpaikha. Aboni yagulo amchaini lukurok a chakrajwkno twlangwi thangkha Telemura sakham nogo. Sakham nogo thangwi soikha hwnkhe sakhamnokni saknainirok thwikha hwnwi sakha. Current গেছিল গা বাড়িত, এমনিতে তো বাড়িত কোনো সুখ নাই, আমিও নাই। চলে গেল বাড়িত। ওই কারেন্ট তারও ধরে গিয়ে আমরা লারা দিতে গেছে নাকি, তারপর শুরু আপনার দিয়ে দিয়েছে। তারপর আপনারা বউ আমার ফোন করছে, মা তাহলে কই পাইতাছি না। ওই পোলের নিচে গিয়ে পড়ে রয়েছে তার মধ্যে। মানে বাড়ির পেছনে? মানে পোল বাড়ির জন্য তো এখানে পোল এখানে বেরিয়েছে, এখানে তারটা সোজা। তারপরে আমি, আমার ফোন করছে, আমি আইছি, আইসে পাইতাছি না, দেখতাছি। আমি কই লেট্রিন দেখছি, লেট্রিনে তো নামে নাতে আইসা পরে। তো আমি গেছি, লেট্রিন দেখলাম, এবার কল দেখলাম, এবার যে নিন্দা গেছি, এমনি কিন্তু কাপড়টা দেখা গেছে, খারাপ থেকে পড়ে রয়েছে। তাড়াতাড়ি গেছে, আমি ধরছি, আমি আমার বাড়ি মারছে। তখন আমি পট করে সারি সারি কি দিল, এবার দিয়ে তারটা এটার ভিতরে হাতের ভিতরে লাগিয়ে দিচ্ছে, এবার পুরো টান দিচ্ছে এই তারটা। তারটা সে এবার ধরছি, এবার তাড়াতাড়ি পুরো করে আনছি। এই তো একটু আগে আমি খবর পেলাম, আমাকে ফোন করে জানালো যে আমার ওয়ার্ড, করিলং 2 নম্বর ওয়ার্ডের রাখাল দেবনাথের স্ত্রী বাসনা দেবনাথ, উনি কারেন্টের শর্ট খেয়েছে। আমি জানতাম না উনি নেই আর, কিন্তু এখানে এসে দেখি যে উনি আর নেই। শুনতে পেলাম উনি সন্ধ্যাবেলায় বাড়িতে আলো জ্বলছে না। দেখার জন্য উনি হয়তো গিয়ে ঘরের পেছনের গিয়ে হয়তো কারেন্টের তারে বোধহয় উনি লাড়াচ্ছিলেন, কিন্তু যখন ধরলেন সঙ্গে সঙ্গে উনি লেগে গেলেন, আর শেষ রক্ষা করা যায়নি। ওনার স্বামী গিয়েছিলেন বাঁচাতে, কিন্তু ওনাকেও বিদ্যুৎ ছোবল মারে, কিন্তু ভাগ্যিস উনি বেরিয়ে এসছেন, তারটাকে টেনে প্লাগ থেকে সারিয়ে নিয়েছেন, যে কারণে উনি রক্ষা পেয়েছেন। কিন্তু শেষ রক্ষা হয়নি, ওনার স্ত্রী প্রয়াত হয়েছে। Yang tei khaksa phaising mang kwthwino postmortem khlainani nangnai hwnwi sakha hwnkhe no nokni bororok khlai rwnani gosiya wngwi sakham nokni saknainirok tei nokni bororok bisingo nukjakha kok banglaimung. Patimungni koktwma mankhe no patimung thaio thangwi soikha police. Aboni yagulo police thangwi kok samani yagulo postmortemni bagwi rohorjakha mang kwthwino. Paithago postmortem paimani yagulo nokni borokni yago yapharwi rwjakha mang kwthwi hwnwi koktwmani bisingtwi sawi mankha. Telemurani simi Hironmani kokthum, Chini Khorang.